Family GM. Mean arom tha neuy hot.Thank you.
ប់យើងធម្មតាឯងទៅគេមនុស្សពីស្ដែទុំតែខ្លាំងយ៉ាងនេះសួរថាជាចាំបានទេI'm not afraid to die.
Thank you.